안녕하세요. 반갑습니다. 버블디아입니다. 오늘은요, 여러분들 댓글에 리콜이 정말 많아가지고 가지고 온 컨텐츠인데요. 바로 수란 씨가 부른 오늘 취해 노래를 한번 여러분들에게 톤을 배울 거니까 정말 빨리 끝날 거예요. 함께 해주시죠. 구독해줘요. 첫 번째는요, 이 노래가 굉장히 어려운 이유가 박자 때문이거든요. 이 박자를 정말 잘 맞춰야 되는데 약간 다운비트, 그리고 이상한 데에서 노래 들어가고 약간 이런 부분이 되게 많아요. 그래서 그 부분을 여러분들이 어떻게 연습해야 되냐면 되게 짧고 간단해요. 드럼 비트를 들으시는 거예요. 그리고 박수를 쳐주시는 거예요. 우선 드럼 비트 두 이거잖아요. 비트가 그러면 박수를 쳐주시는 건데요, 처음에 박수를 어떻게 치냐면 작게 크게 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 작게 크게. 자, 이게 어느 정도 익숙해지면 이걸 나중에 해주세요. 자, 그 다음 작게 크게 작게 크게 작게 크게 작게 크게. 여러분들 듣기에는 그냥 이거 아니에요? 아니에요. 아니에요 여러분들, 이게 아니에요. 작게 크게 하다가 그 다음에 약간 뭔가 살짝 이 박수 안에 살짝 뭐가 있어야 돼요. 잘 들어보세요. 약간 이게 있어요. 느낌이 약간 이거예요. 절대 정박이 아니라 자자자자자자자자자자자자자자자자 은자 으자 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 이걸 해주시면서 박수 쳐보세요. 그럼 여러분들 이래요. 자 으자 자 자 으자 으자 자 으자 자. 어머 이거 뭐 어떻게 해야 되는 거니? 으자 으자 자자 이러는데 이걸 천천히 해주시려면 작게 크게 크게 작게 크게 하고 자자자자자자자자자자자 자자자자 박자를 쪼개주셔야 돼요. 근데 이게 진짜 듣는 것과 실제 여러분들이 해보시는 거랑 느낌이 너무 달라요. 오늘 배우실 건 바로 이 분의 톤입니다. 목소리를 여러분들이 어디 구간에다가 울려야 요 노래의 느낌을 살릴 수 있는지를 한번 알려드리려고 하는데요. 소리를 어디에 거는지 한번 여러분들 알려드리도록 할게요. 코에서 납니다. 솔직히 모든 노래는 코에서 나는 건 아니지만 그래도 대부분 좀 코에서부터 공명을 때려서 나는 거기 때문에 이것 또한 코에서 울림이 강한데요. 근데 여러분들 생각해 주셔야 되는 게 대부분 코에서 시작해서 벌리거나 소리를 띄우거나 막 이러잖아요. 근데 그게 아니라 요건 정말 레알 코에서 코로 끝나요. 그래서 되게 좀 째지는 소리가 날 거예요, 이분이. 자, 그럼 이걸 어떻게 연습을 해야 되냐? 립 트릴 여러분들 한번 배워보신 적 있죠? 저희 발성을 꾸준히 보신다면 이거 분명히 배우셨을 텐데 이건데요. 너무 띄울 필요 없고요. 이 립트레어 입술을 털어서 정확하게 호흡이 쭉 일자로만 간다고 생각하시고 한번 해보세요. 자, 아를 해주시는데요. 아도요 절대로 입을 벌려선 안 돼요. 입을 벌려선 안 되고요. 그리고 높게 올려서도 안 되고요. 그 다음에 소리가 뒤로 빠져서도 안 됩니다. 오직 소리를 되게 조그만하게 일자로 쭉 뺀다고 생각하시고. 이거예요. 이거를 해볼게요. 자, 근데 이게 입술을 왜 움직여야 되나요? 하시는 분들이 있을까봐. 그냥, 할 때 소리가
좀 더 할 때 발음 때문에 더 벌려지는 느낌이 있어요. 근데 우우가 훨씬 더 좀 더 소리를 넓히는데 탁월하죠. 하면서 최대한 코에다가 소리를 코에 오직 코에만 넣는다고 생각하고 하면서 사이렌을 울려볼게요. 닭똥집 같이 닭똥집 자, 그 상태에서 한번 해볼게요. 아, 지키지 못하고. 그리고 이제 노래를 할 때, 노래 전체적으로 할 때, 발음을 우선 처음에는 많이 벌리지 않고 해볼게요. 아, 지키지 못하고 아주 달콤이 맴돌아. 나 꿈인지 모르고 star 헤매이고 있어. 되게 앞에 있죠. 자, 그리고 좀 소리가 뒤로 당겨지는 것 같다는 느낌이 들 때 또 그냥 어지러운가 봐요. 참 믿은 그대 아무 말도 말아요. 이미 익숙해진 우리 미러 사이. 그 다음에 또 참을 수 없어. Have a felt so sweet. 어색했던 우리. 이 후렴 부분인데 난 너에게 취해 이건데 이 여기서 되게 픽사리가 나실 수도 있어요. 잘못하면은 왜냐면 지금 소리를 항상 여성분들은 노래를 약간 이렇게 레벨이 정해져 있거든요. 남자들은 좀 약간 한 번 쫙 곱을 지르면 쫙 일자로 변경 없이 가는 건데요. 여자분들은 약간 소리가 여러 가지가 있어가지고 삑사리가 나거나 아니면 좀 목소리가 많이 꺾이거나 아니면 되게 얇아지는 부분이 있어요. 근데 그게 이 노래에서는 적용이 안 돼요. 목소리를 변경시키면 안 되는 게 굉장히 포인트인 것 같아요. 그래서 이 상태에서 난 너에게 취해 이거랑 똑같은데 여기서 난 너에게 할 때 가성을 해줘야 되고 취는 또 진성을 해줘야 되고 그럼 해는 또 가성이 돼야 하기 때문에 이 부분에서 난 너에게 취해 이거거든요. 이게 많이 빨리 안 되시는 분들은 일일이 단어 하나에 따라해 주시면 돼요. 난 너에게 취해 난 네 밤에 취해 이건데요. 여러분들 여기서 진짜 잘하고 싶으시면 쉽게 가고 싶으시면 이렇게 하시면 돼요. 했잖아요. 그 상태에서 난 너애를 굉장히 질러주시는 거예요. 예를 들어서 난 너애 한 다음에 개에서는 힘을 목소리 힘을 확 빼는 거예요. 예를 들어서 난 너에게 힘을 확 빼면 갑자기 소리가 이렇게 앞으로 나갔던 게 훅 이렇게 돼요. 나갔다가 훅! 확 떠버려요. 힘을 빼면. 원래 그런 거예요. 자, 그러면 난 너에게 그 다음에 다시 힘을 주시면 돼요. 취! 그 다음에 다시 힘을 빼면 돼요. 해! 난 네 밤에 취해! 이렇게 해주시면 돼요. 디테일 잡는 방법인데 이 노래에 있어서 디테일 꼭 잡아줘야 하는 부분이 어디냐면 이것도 남자분들한테도 많이 가르쳐드렸던 부분인데 이 부분 예를 들어서 요거 하면은 이거 이건데요. 이게 보컬 프라이라고 합니다. 이거 보컬 프라이가 굉장히 도움이 많이 돼요. 여러 가지에서. 근데 보컬 프라이를 하면요, 여러분 목이 아파요. 목이 그렇게 좋은 건 아니에요. 그래서 어떻게 해야 되냐면 보컬 프라이를 이렇게 하는 게 아니라 보컬 프라이를 호흡과 같이 띄운다고 생각하셔야 돼요. 그래서 입을 벌려도 보컬 프라이가 나올 수 있도록. 저 들리죠? 근데 만약에 여러분들 여기서 살짝 힌트를 드리자면 보컬 프라이를 했는데 입을 벌린 상태에서 보컬 프라이가 중간에 뚝뚝 끊긴다. 그럼 두 가지 케이스예요. 많이 안 해봐서 그런 걸 수도 있고요. 근데 계속 했는데도 안 된다. 그 목소리가 굉장히 성대가 그렇게 막 탄탄한 건 아니에요. 지금 상태가. 오케이? 자, 그래서 보컬 프라이를 그래서 최대한 코까지 띄워요.
그리고 앞으로 뱉는 거예요. 그러면서 입을 같이 째져주시면서 그럼 앞으로 뱉는데 그 상태에서 소리를 이제 내볼게요. 이렇게 아예 보컬 프라이 들어가고 지키지 못하고 해도 들어가요. 지키지 못하고 이렇게 그다음에 아주 달콤이 맴돌아 그다음에 나 꾸밈질 모르고 스타 여기 고에서 스타 여기서도 들어갑니다. 나 꿈인지 모르고 star 헤매이고 있어 해할 때도 헤매이고 있어 그쵸? 그냥 어지러운가 봐요. 그 다음에 짬 이렇게 짬이 된 그대 아무 말도 말아요. 이미 익숙해진 우리 미러 새요 부분에서 이 노래는 잘 들어보시면 보컬 프라이 부분이 되게 많아요. 그래서 여러분들이 들어보시고 약간 이게 조금이라도 들은다 그럼 거기다 표시를 해주시면 그것만 솔직히 여러분들이 이 노래 해주셔도 느낌이 진짜 차이가 엄청나요. 그리고 여러분들 여기서 또 중요한 점이 찍어주시는 거예요. 비트를. 그래야 이 노래는 삽니다. 아무리 보컬 프라이 한다고 해도 즐기지 못하고 아주 달 꿈이 맴돌아 나 꿈인지 모르고 이러면 느낌이 안 살잖아, 그치? 이거 어떻게 되냐면 즐기지 못하고 아주 달콤이 맴돌아 나 꿈인지 모르고 star 헤매이고 있어 이걸 해주셔야 돼요. 박수를 쳐주시는 거예요. 근데 어떻게 치냐면 잘 들리죠? 미세하게. 지키지 못하고 아주 달콤이 맴돌아 나 꿈인지 모르고 star 헤매이고 있어 그냥 어지러운가 봐요 처음 믿은 그대 아무 말도 말아요 이미 익숙해진 우리 미러 say 참을 수 없어 Have I felt so sweet? 어색했던 우리 처바인처럼 쓰고 아프지 마두 눈에 가득 담아 흐르는 대로 널 보내줄게 후렴까지 갈게요. 난 너에게 취해 난이 밤에 취해 네가 모질게 했던 그 기억 속에 그 추억에 헤매 널 찾고 있어 그냥 잊을래 너의 맘도 알고 싶어 boy 그냥 잊어줘 baby please don't